কিতা বা, কেমন চলের তোমার? কাজ কাম কেমন চলের? ইনশাআল্লাহ, মোটামুটি আল্লাহর রহমতে বহুত ভালো চলে। আর নামটা একটু যদি কইতায় আমরারে। আমার নাম হলো রিজভী আরিফ দীপন। রিজভী আরিফ দীপন, বর্তমান সময়র উদীয়মান এক মেকআপ ম্যান। নাটক, shooting, music video, বিভিন্ন সামাজিক অনুষ্ঠানর বালা মেকআপ করইন। আজকে এ নাটকর শুটিংও যে রূপসজ্জা দিছইন, তাইনও দিছইন, পরিচয় অই গেলা। আর আপনে কিতা অভিনয় নি? অভিনয় করছইন নি? আচ্ছা, আর? হ্যাঁ? ও, ফটোগ্রাফার এন্ড অভিনেতা। আচ্ছা, আচ্ছা, ঠিক আছে। আপনারা দেখেন, আমরা শুটিংয়ের ফাঁকে আমরা বই থাকছি, রেস্ট নিলাম। শহীদ আহমদ মাস্টার, কিতা খবর তোমার? আছি ভাই, ভালা। শুটিংর ফাঁকে খুব কষ্ট হচ্ছে। প্রকৃতভাবে একজন মাস্টার, স্কুলের শিক্ষক, দীর্ঘদিন আগে শিক্ষকতা করিয়া আইরা। আর বিনোদনটা ভালা পাইন বিধায় হয়তো বিনোদনের সময় দিন। নাটক কিলা চলের ইদানিং? আলহামদুলিল্লাহ ভাই, খুব ভালা চলে, এখানে খুব বেশি প্রোগ্রাম। বেশিও চলে। আচ্ছা, আচ্ছা। যাই হোক, আমরা এখন হয়তো শুটিংর ফাঁকে আমরা রেস্টও যাই না, রেস্টও না, লাঞ্চও পাবো। লাঞ্চ টাইম নি? লাঞ্চর টাইম। আচ্ছা, আমরা সব বইয়া একটু রেস্টও আছি আর কি। ও আঙ্কেল, ও আঙ্কেল। কোন টাইম দেখছি না, যে সুন্দর কালার আইছে, very nice colour, হ্যাঁ? আমার তো খালি হাত কামড়ায়। ও কারবারও। Very, very nice colour, ও দো। লাইক বল দিয়েছে, হ্যাঁ, দেখো। লাইক বল। চলে। ভাই, আমরা শুটিংর ফাঁকে আর কি। রেস্টর টাইম। আমরা আজকে যার সহযোগিতা পাইরাম, ভাই, ওর নাম কিতা? রানা। রানা ভাই। রানা ভাই। রানা ভাই, এই টিলারগাঁও। বাসা রানা ভাই। রানা ভাইর বাসা থেকে আমরা আজকে লাইভ দিলাম, আমরা অনেক সহযোগিতা করলাম। নাম কিতা? হ্যাঁ, আর শীতে কিলা লাগে কোথায়? রানা না কিতা? হ্যাঁ? আন্নি কোনটা? না, সেটাই বইয়ে দেখুন, কি হবে? দেখুন, আমরা আজকে দেখাইলাম লাইভ আপনারা, ভালা লাগছে, ভালা লাগছে। যাই হোক, ভালা লাগাটাও আমরা সার্থকতা। আর সিলেটের শুটিং, আমরা সিলেটের জনপ্রিয় মুখ, আমরা সিতাই আফা। তাই না ভাই, আর আমি ভাই। আজকে তো আমার নায়ক। সাগরের তো উঠবেন। হাফ নায়ক, হাফ। ফুল নায়ক। না, বা ফুল নায়ক। আমি ফুল নায়ক। জি। তে আমারে কইলা না, আমি বালা সাহায্য যাইলাম বলে। তোমরা তো আমারে ঠকিল নাই রে। আপনি ফুল নায়ক। দৌড়ি আইনা নায়ক বানাই দিছো। আর মালিক মেম্বার তো এই লাগিয়া বিয়া আমি করতাম নি। ওই। বিয়া পোশাক, বিয়া পোশাক কই? তো মালাতে লাইলাম না। সাগরে কিতা কইন? হাফ নায়ক নি, হাফ নায়ক হইলো মেম্বার। আমারে আপনি ফুল নায়ক। তুমি বিপদে বালাই ভাই, আমার বউয়ে দেখলে আজ বাড়িতে গাড়ি করে চিন্তা আছে। হ্যাঁ। তাই না, ইবার আগে আমিও বিয়া বই গেছি। ও সোনার মাই, বিবারে কি তাই ফার্স্ট না, ইটা ক্লাস? কই? তাই ফার্স্ট ক্লাস। ও, খুব সুন্দর লাগে নি? ইয়া, যে সুন্দর লাগে। ঠিক আছে, আমরা সিতাইরে অনেক সুন্দর লাগে। সুন্দর মানুষ তো। আর নামও সুন্দর, সিতাই। আমরা ও আর ভাই সাহেব ওইয়া মুস্কি মুস্কি আসছে। চেয়ারম্যান। চেয়ারম্যান নি? আমলা চেয়ারম্যান। আচ্ছা, নি। ওরা তখন নেই? না, আরো আচ্ছা। যাই হোক। চেয়ারম্যান সহ আমরা খুব মজা করি আর আজকে শুটিং। আসলে শুটিং বড় বিষয় না, বিষয়টা হলো কি, আমরা যে সব মিলিয়া এখানে বিভিন্ন জায়গা থাকি, কেউ সুরকাই, কেউ কামাল বাজার, কেউ সিলেট। কেউ সুনামগঞ্জ। আমি আমার কাছে আছে, আমি তো আছি, আমার তো কইলেও শেষ। আমি তো সব বার করছি, আমি একলা, একলা 14 হাত আমার, বুঝছস নি? তুই কো আমার ক্যামেরা সাইডটা দে, সাইডটা চলবে একলা, কোনো অসুবিধা নাই, শুটিংও চলবে। ও দেখ কতটা চালাই গেল, দেখ রে নি, ও দেখ। এখন চালাই, ক্যামেরাও চালাই। সব এক লগে চলে। যাই হোক, আমারে আসলে বারবার ডিস্টার্ব করা হয়। আমি আসলে কইতে পারলাম না। কে আমারে কইল মাররা, আমি বুঝতে পারলাম না। এখানে দিলাম, কে কইলে কইল মারতো, তখন আমারে মার। আমারে কইল মারা। সেটা এবারে টেরা লাগান লাগে। আসলে তো টেরা লাগান লাগে। সে কইবে এখন সিজাইরে বলে টেরা লাগান লাগে। ওই দিয়া আউসাই তুমি বলো। লাগে তো আমার ওলা। না, মারিও, মারিও তো বললে। কে কই আসি, তাই একটা মাইর আছে বরাবর। ভাই সাহেব, বল, আমি বিচার দিয়ার। প্রতি নাটকও মানে সিতাই ভাই আমার কাছে। দেখো, কাছে লাগে টেরা লাগান, আমার সুন্দর লাগে। না, না, তুমি টেরা নেই। তুমি টেরা নেই। ওই সোনার মাই, তাই না খুশি? আরে বাহ রে, ও বাহ রে বাহ, দেখি আরেকটা মারো। বলেন, চোখে লড়েন নাকি? বাপ রে বাপ। চোখে লড়েন না, মিস কল মারে, মিস কল। ওই যে তুমি কইলা চিনি ছাড়া কিতা? দেলাড়া। দেলাড়া, চিনি ছাড়া দেলাড়া আছে না ডায়লগ, এটা নাটক, হ্যাঁ? ও চিনি ছাড়া লাড়া দিলে আর কি, তাই না? তাই না, জিম ধরে গেছেন, বোঝা কোনটা ছিলেন না, ফেরেস্তা। কিতা খবর দে? কিতা ভাব লই যায়? কে করে দেখে ভাব লই যায় না কিতা? হ্যাঁ? হ্যাঁ? তাইন আর কিতা ভাব লইতা? পারবা নি আমার লগে? নাটকে গেছি দেই নাকি? আর স্টেশনে পারইন না। আচ্ছা, আমার বড় বইন। আজকে যেন তুমি উষ্টা খাইয়া না কিতা, একটা সিকোয়েন্স আছে পড়ার। এই পড়াটা আসলে কিলা লাগছে তোমার? ওই যে পড়ছিলে, এরকম হবে। মজা হয়েছে। ব্যথা হয়নি? মানুষ না পাইয়া ছাগল ধরছে। মানুষ না পাইয়া ছাগল ধরছেন, বুঝছেন নি? আর ছাগলে পাগল বানাই লিছে। আর সিতাই আফা আগে কমেন্ট করছেন, ওনাকে সিতাই আফা বলে, "ইয়ারা খাইরা হইছে এখন।" সুন্দর হইছে বাগানোর দিয়ে। ইয়ারা খাইতে খাইতে মোটা হইছে, তাহলে অস্ট্রেলিয়া ফাটাই লাগবো দেখতে আমরা। উপরে লইছি তো। অস্ট্রেলিয়া ফাটাইলে মোটামুটি ম্যাচিং হয়ে যাবো। একবারে বাংলাদেশের উপরে লাগে লইছি। বেশি হয়ে যায়। কমেন্ট করো, যদিও এখন টাইম নাই লাইভর, তারপরেও আমরা থইলাম আর খারাপ লাগে। করো। দুলাল ভাই, এটা ফোন দেন। সবাইকে নাইস লাগে, thank you, সবাইকে নাইস লাগে। খেলে শুনি জামান শামসু। শামসু ভাই, thank you. Nice লাগে, আসলেও নাইস লাগে আমারে। আমি নিজেও দেখি, আমারও আজকে নাইস লাগে, ইলা নাইস জীবনে লাগছে না। আমি তো আপনারা এক ভাই ফোকাস আমার ইলা নাইস জীবনে লাগছে না। আপনারা আরো হ্যাপি থাকবা যে এই নাটকর মধ্যে আমরার সাগর ভাই, এখানে কিন্তু সিতাই আফার কিন্তু হাফ প্যান্ট, এরে হাজব্যান্ড। ও, মানে সিতাই আফার জামাই। সিলটি ভাষা যেটা কয়, সিতাই আফার জামাই, জামাই জানি। সুন্দর অভিনয় করছেন, দেখতে পারবা। যাই হোক, অভিনয় তো করছি উঠছি না, অভিনয় করলাম আর কি। আমি দেখি আপনারে দেখা যায়। মানে আমার স্বামী মেয়ে খবর উঠিয়া বলে কদুমিয়া, মিস্টার কদুমিয়া বলে আমারে বানাই দিত। আমার দ্বারা ওই বলে বলছে, আমার কদু অত ছোট, কদু অত। কদু অত তেমন বড় নয়। ভাইর অনেক নাটকর পরে, অনেকদিন গ্যাপ হওয়া বাদে আমরা টেকই মিয়া 420 যে অভিনয় করছেন, অনেক দর্শক সাড়া পাইছি আমরা এই নাটকও। আর আবারও ভাইরে টানিয়া আনছেন আমরা শামীম ভাইয়ে, আমরা টানিয়া আনছি। আমরা খুব ভালা লাগের আজকে যে ভাইয়ে একটা মেম্বারি চরিত্র নিছইন। আর আমি জাত কুচানি দেই ভাইরে। ইয়াসিন ভাই লেখছইন, "ও ভাই, আমরাও দেখরাম, আপনার খুব সুন্দর লাগে।" আচ্ছা, ইয়াসিন ভাই, thank you. আপনি তো দেখা, অবশ্যই আমার নিয়মিত দর্শক আপনি। আর যারা নিয়মিত দর্শক সিলেটের ম্যাগাজিন টিভির, আমরা চেষ্টা করি ন্যাচারালি দিবার লাগি। ওই যে ন্যাচারালি, এই যে ন্যাচারালি বইয়া রাখছি আমরা। আচ্ছা, কইও ন্যাচারালি। আর ওই যে শামীম আজকের নাটকের প্রযোজক, যার লাগি আজকে দেখরা। সিএন বাংলার এসএনজি নি? আচ্ছা, এসএনজি না, বেড়ানো লাগাই দিতে পারছি, মনে থাকতো না এবার, বুঝছো? ওই যে এসএনজি বাংলা মিডিয়ার পার্টনার, ওই যে মালিক। বেশ সুন্দর লাগে। আও, ঠান্ডা কিলা লাগে রোগা। আজকে তো ফাইন লাগে, ফাইন প্রযোজক। এর নাটক দিবা, ইনশাআল্লাহ আরো দেখবা, আমরা চ্যানেল সাবস্ক্রাইব করবা তাই না। এর আগে কিতা, মানুষ ভালা নায়, তুমি মানুষ ভালা নায় একটা নাটক আছে। সিতাইর গেছে এবং ঠেকই মিয়া অভিনয় করছে। আমরা সাক্ষাৎকার দিছিলাম। হ্যাঁ, তারপরে আমরা শমশেরনগরের হান্নান ভাই, এম এ হান্নান। তো আমরা সবসময় চাই আপনারারে মজা দিতাম, আড্ডা দিতাম এবং আপনারারে আমরা সঙ্গে, ও লোক, আমরা সব গুলগঞ্জ বসছি। ও লোক, ভালো আছি আমরা। ঠিক আছে? হ্যাঁ? আমি আরোটা কথা পাউরি গেছি, বড় ভাই। ও আমরার মানে মেকআপ ম্যান অকলে অনেক রাগ করইন যে তার নাম কই না। ও দেখউক্কা, আমরার মেকআপ ম্যান, কি সুন্দর লাগে। আমরা আরো অনেক ধন্যবাদ জানাইরাম ভাইরে, আমরা সবসময় পাই, রেজভি ভাইরে। আমরা সবসময় কাজো পাই আর কি। অনেক সুন্দর কাজ করইন। আমার দাড়ির শেপটা দেখলে আপনারা বুঝতে পারবা, খুব সুন্দর কাজ করইন। ভাই, একটু আমার ধরো কাছে দিই। ও দেখো, যে সুন্দর কাজ করছইন, আমি অসংখ্য ধন্যবাদ জানাইরাম। আইজ যদি রিজভি ভাইর জন্ম না হইতো, তাহলে আমরা এইরকম কমেডি নাটক করতে আমরা পারতাম না। এখন খাইমু, আমরা খাওয়া দিয়ে এরকম। দেখো কা। হয়, আমরা খাওয়া দিয়ে এরকম। খাইলেই আপনারা ভালো থাকবেন। তুমি যাবে। ওই তো আমরা খানি তৈয়ার হইছে। দেখউক্কা আপনারা। দেখছইন নি আপনারা? আমরা খানি। বহুত দিনে পাইছেন সেটা, ভালা লাগে। ঠিক আছে। লাইভও দিছি বা। হয়। ওকে। ও তো আমরার এক ভাই, তান বাড়িত আমরা শুটিং করি। ও, আর ছোট ভাই দেখাও দে। ওই দেখো আমার এক ছোট ভাই, আমার ছোট ভাই, ছোট ভাই মেকআপ করে ও। Makeup man. খুব ভালা করে। খুব ভালা মেকআপ করে না। দোয়া করবা আমার লাগি। চিনি। অত সময় পরিচালনা করছেন আমরার সিতাই আফায়, ও দেউকা। ও দেউকা। ওরা আরো বন্ধ করে। সিতাই আফায় অত সময় পরিচালনা করছেন। এখন তাইন নাচবা, নাচার লাগি প্রস্তুতি নিরা। ভালা থাকউক্কা, আপনারা সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা অনেক মজা করলাম, রাখি দেই। আমার ভাই সাব বড় নিরাই বইছেন। হৃদয় ভাইরে ফোন দেও। এরা এমন কথা হইতো না, হৃদয় ভাইরে ফোন দেও। 5টা মিনিট কষ্ট করলে না, একলগে সব বইলে। ওই তো, এখন 16টা লইতে নেই। এবার বলো, এবার, এবার। না, আমার তো ওয়াইফাইও চলে। ও লুকমান ভাই। মামা, করলে রাউটার সমস্যা হবে। দেখাই দাও। কিরা গো, তুমি বেজার কেনে? তাইন বেজার ও কারণে যে আজকে নাটক না, না। হ্যাঁ? এ আমরার ছোট বোন। আচ্ছা। আচ্ছা, নাটক উটক কিলা কররায় আজকে? ভালা লাগের নি আজকে? হ্যাঁ? আজকে? ভালা লাগের নি? গরম গরম লাগের নি? আমার বুড়ো আমার। আমার দিকে তোমার কিলা লাগলো, কওছাইন? আগে হুনছো নি আমার, আমার দেখছো নি আর? ও। এর লাগি আইছো আমার লগে নাটক করার লাগি, না নি? আচ্ছা। আচ্ছা। এখন আমি পাকঘর দেখাইরাম, আমরা যে খানি অইছে, এ জাগা। ঠিক আছে। কিন্তু ওইখানে আমার পুরা ওই দরকার। উল্টা করে দিছি। ওই দরকার, আমরা পাকঘর যে খানি খাইরাম, রান্দা বাড়া। দেখরানি আপনারা? ধরো সাগর ভাই, দেখাই আইছি তো পাকঘর তারারে। ও। আর সামনে দেখাই। আর তাহলে গেছে, ভালো হয়েছে। কোনটা? ওটা তো হচ্ছে না, নইলে। 1856, তো ভালো লাগছে। কোনটা? 1856 আছে, ওইগুলো, ওটা দেখা, ওইগুলো। 1856। না, বুঝছি। আন্তরিকতা তাকাইয়া। আইসি সকাল থেকে যখন কাম করো। এনে, দোকানি। ওরা কি বলবো? আর পাশে তো আমরা অন্তনি বাঙ্গি জিনিস। ওকে, আমরা আল্লাহ হাফেজ। Good night, bye bye. আমারে আসলে তারা কয়, আমি বলে খালি যেন বই অনো লাইভ করি। আসলে আমার তো আপনার লগে একটা সম্পর্ক হয়ে গেছে না। আমার সম্পর্কে গিয়ে মাথাত কামড়ায়, যেন যাই ন্যাচারাল দৃশ্য, ভালা দৃশ্য দেখি, চাই আপনারে শেয়ার করতাম, আপনার লগে বন্ধুত্ব করতাম। আর বন্ধুত্বটারে মজবুত করতে গিয়া হয়তো এই কষ্ট করা লাগে, দরকার স্ট্যান্ড রাখা লাগে, লগে ব্যাগ রাখা লাগে, ক্যামেরা রাখা লাগে, মোবাইল রাখা লাগে, কত তার কিতা কইব। তারপর আপনারার ভালোবাসা যতটুকু পাইছি, শুকরান, মানে শুক্রিয়া, মানে শান্তি লাগে। আপনারার কমেন্ট, আপনারার লাইক, আপনারার ভিউ, আপনারার লাগিও আমরার সিলেটের ম্যাগাজিন টিভি অতখান আগুয়াইছে। ইনশাআল্লাহ আগামীতে আরো আগুয়াইব। আপনারা লগে থাকবা এবং আপনারা নির্দেশনা দিবা সিলেটের ম্যাগাজিন টিভি কোন রাস্তা বায় গেলে ভালো হইব, কোন ধরনের ভিডিও দিলে ভালো হইব। অবশ্যই আপনারার পরামর্শ সহযোগিতা লইয়াও আমরা ম্যাগাজিন টিভি চালাইয়া যাইরাম, আগামীতেও চালাইয়া যাইমু। কমেন্ট করছেন আয়ান মিয়া, আয়ান ভাই বহুত লেটে আইলা মনে হয়। সাগর ভাই বিয়া করছইন নি? হয়, আমি বিয়া করছি আজকে অনু, ও তো কইন্যা আমার, ও দেখো। মোটামুটি মাশাআল্লাহ, ঈদের আগে যদি বিয়া করলাম, তো কুরবানি লইতাম পারলাম না। মাংস ভালো হইল অনেক। আর আমি উকিল বাপ আসলাম। আর ও উকিল বাপ ঠান্ডাত বলো। যাই হোক, সামনের ঈদের লাগি প্রস্তুতি, যদি সামনের ঈদ পর্যন্ত থাকে, দেখা যাইব কিতা করা যায়। ও, বাচ্চা থাকলে। বুঝছেন নি? না, বাস আমাইতো না, হ্যাঁ। এরপরে কিতা লেখছইন? লায়েক আহমেদ লেখছইন, হ্যাঁ, নাইস বউ, বউ বলে নাইস। বউ নাইস হইলে তো বউ নু আমার ফালাই গেছে কিন্তু দূরই। ও দেওয়া যায়। বউ তো দূরই গেছে কিন্তু হলো, তো নাহলে আমি মনে হয় 1 মাইল ও গালা, তার তাই 2 মাইল ও গালা। বুঝছেন? ও বউর ছোট বইন, ও তো ওখানটাত মনে হয়। মানে শালিকা আমার, এরা নি? শালিকা অনো বইয়া বইয়া খুশি করা, দুলাভাইর মাত শুনিয়া। বুঝছেন? ও দেখো। আর শালিকারে ধরাইলে বউ বেজার হয়ে গেছে না তো, মনে করো শালিকা সব বেশি। যাই হোক, আপনারা ভালা থাকুকা। নাজিম আহমেদ লেখছইন, নাম কিতা বউর? বউর না নাটকর? নাটকর নাম গাঁওর বাতাস বালা। বুঝছইন নি? গাঁওর বাতাসও বালা। নাম অইলো গি নাটকর গাঁওর বাতাস বালা। বুঝছইন? আইজ তাইনরে বিয়া করমু আমি, ওই দেখো, ও কইন্যারে। তবে অইছে না, প্রস্তুতি চলের আর কি, কেন ওই দেখরা বরিয়াতি অকল আইছইন মাঝে। সমাধান অই দিব। না, আমি লইয়া বেঙ্গা। ভাই, তোমার শালিক সিতাই আফা বালা নি? বন্ধ করো একবার। সিতাই আফা বালা নি গো কইরা? হ্যাঁ, সিতাই তো বালা ছিলেন দেখা যায়। খানিত নি খানিত? ওকে, আমরা খাইলাই। বালা থাকো, ওকে। ওকে।